คำหยังอยู่นั่น แก๋งอ่อมจิ๊น อ๋อ กกจิ๊นแก๋งอ่อมเนาะ สวัสดีครับ วันนี้ลุงคำจะมาแก๋งอ่อมครับผม เดี๋ยวเฮาไปผ่อเนาะ อ่อมจิ๊นงัว ใส่หยังพ่อง อ่อมจิ๊น แก๋งอ่อมจิ๊นงัว งัวหยัง อี่ป้อ งัวหยัง ก็แก๋งอ่อมจิ๊นงัวนะ กะงัว งัวน้อยจะตกเปื้อว่างัวหยัง โอ้ งัวใหญ่อยู่ งัว อ๋อ แก่ งัวใหญ่เด้อ นึกว่างัวตกขี้เปื้อเอง เดี๋ยวไปผ่อเคี่ยงกั๋นครับ ผมมี ขาแก่ ๆ เอ้า มีหยังพ่อง โอ้โห ลุงคำ ใส่หยังพ่อง เกลือก่ะ เกลือเนาะ เกลือ ตะไคร้ ข่า บ่าแคน นี่ หอม กระเทียม พริกแห้ง พริกแห้ง กะปิ กะปิ ปลาร้า ปลาร้านิดหน่อย ผงชูรสนิดหน่อย ผงชูรสนิดหน่อย เดี๋ยวเฮา นั่นแหละ ไปต๋ำเครื่องกั๋นครับ ตบท้ายใบมะกรูด ต๋ำล้ำๆ นะ ล้ำบ่ล้ำก็อยู่ตี้คนต๋ำละต๋อนนี้ นี่เอาครกของแม่มือมันเนาะ อย่าไปลืมใส่เม็ดป้อมครับเด้อ ลุงคำเกือบลืมละ ครับ ในสูตรพุ้นละ แคนใส่แล้วแต่ ใส่แล้ว เหมาะกำแล้วกำนี้ครับเน้อ นี่ก็จะเป๋นสูตรต๋ำน้ำพริกลาบเลยก็ได้ ต๋ำพริกลาบแล้วก็ผสมกับพริกลาบสำเร็จรูป เนาะ เนื้อมันนัวๆ ใส่หยังพ่องป้อ เม็ดผักชี ป้อม เม็ดผักชี เป๋นจ๊ะ เม็ดผักชี บ่าแคน เกลือ กระเทียม ตะไคร้ ข่า ข่าบ่ใส่ละ มันส้ม อ๋อ ข่าบ่ใส่เนาะ ส้ม ตั๋วเนี้ย เครื่องเทศเนาะ เครื่องเทศเนาะ บ่ใส่แล้วเนาะ บ่ใส่เนาะ มันคิวล้ำเนาะ บ่ล้ ำ ต่ออันนะครับเนาะ เอาคนของต๋ำน้ำพริก ตักไฟนี่ เด็ดเลยมันโป่ง มันแตกหน่อ ถ้ามันเด็ดก็ครั้งยังขึ้นนิดเดียว มันจี่กะปิใส่หั้นหน่อยนึ่ง แต่งกะปิแบนๆ เสียบไม่เสียบ จี่เตาแก๊ส จี่เตาแก๊สไปหน่อย ต๋ำหื้อมันเป๋นหน่อ คนละสูตร บางคนก็บ่ใส่ แต่ว่าใส่กะลำ แต่เขาลาบจิ๊นเขาบ่ใส่ ร้านลาบ แต่เขาจี่กับบ้านเฮา กับคนเมืองเฮา บ้านใหม่อย่าจี่ใส่ ใส่พริกคั่วเพิ่มอีก จิ๊นงัวเหมาะขนาด หมูแบ่งลาบก่อนี่ นี่เนาะ ลาบ ลาบตวยเนาะ เครื่องใน เครื่องในก็ลวกมาแล้วครับผม เรียบร้อย โอ้ ลุงคำนำเนาะ ลุงคำ วันนี้มาลาบสู่ลูกบ่าวเนาะ มาลาบสู่แก๋งอ่อมสู่ลูกบ่าว เมินแล้วครับเนาะ หลายปี๋แล้วครับ ได้กิ๋นข้าวร่วมวงกั๋น เน้อ เดี๋ยวหื้อลุงคำซอยจิ๊นก่อนครับ กกจิ๊นก่อน เอาหน่อย ระวังหัวไม้มือเน้อ ไป โอ้ ก็ไปโดนพัดลมป้อเหี่ยวกั๋นนะ โอ้ ป้าแต๋วนี่หยังนั้น ใส่ผัก ใส่ผัก ใส่ผักกับหยัง ลาบ ลาบจิ๊นเนาะ อ่อมจิ๊น ลาบจิ๊น น้ำมันฮ้อนแล้วก็ใส่เครื่องตี้เฮาต๋ำไปเลยครับ เดี๋ยวมันคั่วหื้อแห้งๆ หื้อแห้งครับผม คั่วสักจ๋ำลำครับ นี่ก็ใส่จิ๊นงัวครับผม จิ๊นงัว คั่วจ๋นมันสุกนี่เนาะ ใส่น้ำเนาะ เดี๋ยวเฮาจะคั่วไปแหมจ๋ำน้ำใส่นะครับ โอ้ นักเก็บก้านี่ ตักหมดแล้วเนาะ ว่าเจ้าทะลักนะ คั่วได้ตี้แล้วครับเนาะ ต๋อนนี้ใส่น้ำนะครับ ใส่น้ำก่อนลุงคำ นักเดียว ต้องอ่อม อ่อมไว้เดี๋ยวมันแห้ง เนี่ยมันเปื่อย อ่อมหื้อมันเปื่อยๆ จะได้เคี้ยวง่ายๆ จะได้บ่ขำเคี้ยว ใส่น้ำมันพริกหน่อย ครับ ต๋อนนี้รอเดือด รออ่อมครับเนาะ นะครับ หลังจากแกงไปแล้ว น้ำแห้งก็เติมน้ำอีกรอบนึงครับผม เติมน้ำเปล่าไปเลยครับผม อู้ไปแล้วนะ อู้ก๋างนี่นะ ลาบสนั่นปันปื้นนะ โอ้ น้ำมันแก้วเหมือนกั๋น ยาฆ่าเจื้อกั๋น สับหื้อแหลวๆ เลยครับผม ถ้าติดนี่ครับ ตักเลียดใส่ครับผม ครับ เทน้ำ ได้แล้ว ได้ เดี๋ยว นี่เหมือนกันเนี่ย นี่มันก็ดีอย่างเดียว ดีอ่ะ เออ เทใส่หมด เดี๋ยวหื้อคนก่อน เดี๋ยวเทใส่ จะเปื่อยแล้ว แกงอ่อมเฮาเปื่อยแล้วครับเนาะ เปื่อยแล้วก็นี่ก็ใส่ใบมะกรูด ขิงฝรั่ง หอมป้อมเปิ้ลครับ เรียบร้อยครับผม จบเกม หอมของเฮาก่อน ปรุงสักหน่อยครับ โอ้ ลุงคำแกงต่อก่อนี่ หรือว่าปดเลย อ๋อ กับปดครับ ปดเนาะ เรียบร้อยครับ แกงอ่อมจิ๊นงัวของเฮา ยอด ทานเนาะ โอ้ ได้เวลาสุกแล้วครับนี่ พี่ใส่พริกลาบไปแล้วครับ ต๋ามด้วยเพี้ย ใส่มะขม ใส่นักๆ ครับ เพี้ย ใส่ดีหาว พริกก่อนครับ เอาใส่ถ้วยไหมบอก โรยด้วยเลือดครับ หมดเลยบอกเนาะ หมดเลยก่ะ ปลาตัวกับลูกเนาะ จัดหนักจัดเต็มครับ หมดเลย ต้นหมดบ่ ต้นตำรับมาเองครับ ใส่หมดเลยอัน มันเหลวอะ เต็มหมดอะ เอาหมดเลย ต้นตำรับมาเองครับผมวันนี้ ว้าว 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 เอาหน่อยคำครับ ลุงคำ เพี้ยใส่หมดเลยบ่ เป๋นฮักก็กะเพี้ย เป๋น สุดยอดอะ ได้แล้วได้ หมดแล้ว เพิ่มความเผ็ดครับ ตางเกลือหน่อย เกลือเบงใส่เอาเน่อ โอ้ ของนั่นมักขมนะ พอเน่อ โอเค เดี๋ยวหมู่นั่นกิ๋นบ่ได้ เดี๋ยวเฮาไปเบงใส่ต่างหาก ต้องใส่กะปิเน่อ ใส่กะปิครับ กะปิจี่ ใส่กะปิ ใส่เสียก่อน ต๋ามด้วยผักไผ่ผักแพวครับเนี่ย ผักไผ่ผักแพว จะหอมนะครับ ผักไผ่ ลวน ลวน แบ่งนิดเอา สะระแหน่ หอมด้วน ต๋อนนี้ต้นหอมยังอยู่เลย กิ๋นหม้อๆ มา ใส่ต้นหอมนะครับ ข้าวหอม หอมโบ นี่ หอมโบ ผักป้อม ผักชี อร่อยแน่ อ้าว ปรุง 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 เด้อ แล้วครับเน้อ กิ๋นได้แล้ว อย่าลืมยาฆ่าเจื้อครับเน้อ เอา กิ๋นพร้อมกั๋นครับ สุดยอด ผมมกก่อ เดี๋ยวค่อยแบ่งใส่ต่างหาก ครับ เดี๋ยวเฮาไปตักใส่ถ้วยกั๋นครับเนาะ ตัวแล้วครับ มันโป้นะ มันกระเด็นอย่างนี้ นะครับเนาะ จะได้สุขภาพ ปรุงรสต๋ามใจ๋ชอบเลยครับเนาะ นี่ก็ครับผม ลาบคั่ว จัดใส่ถ้วยกั๋นครับ ครับ มากิ๋นข้าวตวยกั๋นครับผม ปรุงหลายๆ อะ มันก็ไม่ได้นะ เอา ไปนี่หน่อย ได้ก่อ ได้ก่อ เอาไปหน่อย เอา 7 โมง เข้าเลยเหรอ มาเนี่ย สมมุติว่า เฮ้ย ว้าว มันยอดมาก ได้ โอ้ พระเจ้าจอร์จ ผมต้องไปแล้ว หาข้าวใส่น้ำเดี๋ยว กิ๋นปะอันนี้ ปะกับพริกหมกแก๋งมั้ง ฟองมั้ง เออ มันต๋ายมั้ง มีตับ เนาะ มากิ๋นตวยกั๋นนะครับ ขอบคุณตี้ฮับชมครับผม ช่วยกดหื้อเป๋นก๋ำลังใจ๋และกดติดต๋ามตวยครับ สวัสดีครับ